오늘은 좀 더 용감해지기로 한다. 초행이라는 불안도 잠시 내려둔다. 길을 잃어도 재밌다라는 경험치가 내 안에 쌓인 까닭이다. 바다를 배경에 두고 더 아래로 한 1시간쯤 더 달렸을까? 마을 포구에서 구조라성 막루가 있는 성벽으로 이어지는 오솔길. 잠적이라는 단어를 들었을 때 가장 먼저 떠올려 오고 싶었던 곳이다. 높이가 좋기 2m는 될 법한 신우대 숲 사이로 들어선다. 슥슥 빗질 소리가 멀리 들리는 파도 소리인 줄 알았다가 바람이 몸 비비는 소리라는 걸 깨닫는다. 바람길이 보인다. 그래서 일이 불리는가 보다. 여긴 새바람 소리길이다. 어떤 길에 접어들면 처음 길을 낸 이들을 생각하게 된다. 얼마나 굳은 심지를 가지면 차마 길이라 부를 수 없는 대숲 사이를 묵묵히 밟아 걸어 나갔을까. 그리하여 결국 길을 내고야 말았을까. 하늘길도 찬란한 응원을 보내주었을까. 그 굳은 심지를 떠올려 보게 된다. 누군가 내놓은 길을 따라가도 멈칫거리기가 다반사고 되돌아갈까 주저하는 일이 태반이다. 그럼에도 내딛어보는 건 길 끝에 펼쳐지는 세상이 어떤 모습일지 기대되는 까닭이다. 끝까지 걸어 나가야만이 만날 수 있는 너른 세상을 믿기 때문이다. 깊게 심호흡해본다. 비밀의 오솔길이 끝났다. 잠시 잊었던 바깥은 여전히 초록이고 바람소리와 파도소리는 서로 닮아가다 한 데서 모아진다. 뜨겁던 해는 지고 선선한 바람이 부는 여름밤 좋다. 어둠으로 물든 하늘엔 식은 공기만 있어. 풀벌레 우는 소리 그네에 앉아 주저앉아도 좋겠다. 한 발자국씩 내딛는데 필요했던 용기만큼 쉬어가는 일에도 용기가 필요하단 걸 알게 되었으니까. 어떤 작은 것들은 주저앉을 때만 마음속에 들어온다는 것도 배웠으니까. 이 또한 나의 용기다. 가만히 쉬어가자. 부드러운 바람이 불면 잠적.